చక్కగా తేనె నీళ్ళు నిమ్మరసం కలుపుకు త్రాగే ప్రయత్నం చేయండి. ఒక గ్లాసు వేడి నీళ్ళల్లో 4 స్పూన్లు 5 స్పూన్లు తేనె కలుపుకోండి. ఒక కాయ నిమ్మరసం పిండేసేయండి. స్లోగా తాగండి. ఇట్లా రోజుకి 4 సార్లో 3 సార్లో 5 సార్లో తేనె నీళ్ళు త్రాగండి. ఎప్పుడు త్రాగాలనేది నేను టైం ఫిక్స్ చేయట్లా. మీకు ఎప్పుడు అవసరం అనిపిస్తే ఆకలి అప్పుడు, ఎప్పుడు నీరసం అనిపిస్తే అప్పుడు. మీ కన్వీనియంట్ టైంలో తేనె త్రాగండి. తేనె నీళ్ళు మధ్యలో మంచినీళ్ళు 2 గ్లాసులు తాగుతుండండి. నీళ్ళు ఎక్కువ తాగితే ఇన్ఫెక్షన్స్ బాగా తగ్గుతాయి పొట్టకి.